ހުޅުމީދޫ ސިއްހީ މަރުކަޒަކީ މީގެ 32 އަހަރު ކުރިން ފެށިގެން ޚިދުމަތް ދެމުން އަންނަ ތަނެއް. އެހެން ނަމަވެސް، ވޭތުވެދިޔަ ދިގު މާޒީގަ މި ސިއްހީ މަރުކަޒުން ދެމުން އައީ ވަރަށްވެސް އާދައިގެ ޚިދުމަތްތަކެއް. ބޮޑު އާބާދީއެއް ދިރިއުޅެމުންދާ ހުޅުމީދޫގެ ރައްޔިތުން މީގެ ކުރިން ސިއްހީ ފަރުވާ ލިބިގަތުމަށް ފަތާފާ ހިތަދުއަށް ދިޔުން އޮތީ މަޖުބޫރުވެފަ. ފަރުވާގެ ގޮތުން ކޮންމެ ދުވަހަކު ހިތަދުއަށް ދަތުރުކުރަން ޖެހޭ މީހުން ވެސް ތިބޭ. އާދައިގެ ޓެސްޓެއް ހަދަން ވެސް ދަތުރު ފަށާ ހިތަދުއަށް ދާން ޖެހުން އޮތީ ބޮޑު ތަކުލީފަކަށް ވެފަ. ޕީއެސްއެމް ނިއުސްއާ ވާހަކަފުޅު ދައްކަވަމުން ހުޅުމީދޫ ސިއްހީ މަރުކަޒު ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް އިބްރާހިމް ދީދީ ވިދާޅުވީ، ކުރީ ސަރުކާރުތަކުން ހުޅުމީދޫގެ ސިއްހީ ނިޒާމަށް ވަރަށް ބޮޑަށް އިހުމާލުވެފައިވާ ކަމަށް. ރަނގަޅު ސިއްހީ ޚިދުމަތުން މަހުރޫމްވެފަ ތިއްބާ، ރައްޔިތުންގެ އަޑު އައްސަވާ ޚިދުމަތުގެ ފެންވަރު މަތިކުރެއްވީ މި ސަރުކާރުން ކަމަށް އިބްރާހިމް ދީދީ ވިދާޅުވި. ވެރިކަމެއްގަ އަދި ކޮންމެ ބޭފުޅަކު ހުއްޓަސް ވެރިޔަކަށްވިޔަސް ވެރިޔަކަށް ނުވެވޭ އިނގޭތޯ. ވެރިޔަކަށް ވެވެނީ ރައްޔިތުންގެ އެދުން ކަންފަތުން އަޑުއައްސަވާފަ އެ އަމަލީ މަސައްކަތް ކޮށްދެއްވީމަ. އެގޮތުން ރައީސް ސޯލިހުއަކީ ރައްޔިތުންގެ އަޑު އައްސަވާ ބޭފުޅަކަށް އަޅުގަނޑަށް މިއޮތީ ސާބިތުވެފަ ހުޅުމީދޫ ހެލްތް ސެންޓަރުން. ދިވެހިންނަށް ސިއްހީ ޚިދުމަތް ހަމަހަމަކޮށް ރަނގަޅު ފެންވަރުގަ ފޯރުކޮށްދިނުމަކީ މި ސަރުކާރުގެ މުހިއްމު އެއް ވައުދު. މި ވައުދުގެ ދަށުން ހުޅުމީދޫ ރައްޔިތުން އުފުލަމުން އައި ތަކުލީފްތަކަށް ނިމުން ގެންނެވުމުގެ އަމަލީ މަސައްކަތް ފެއްޓެވި. އެގޮތުން ރަށުގަ ތިބެގެން ސިއްހީ ޚިދުމަތް ރަނގަޅު ގޮތުގަ ލިބޭނެ ތަނަކަށް ހުޅުމީދޫ ސިއްހީ މަރުކަޒު ބަދަލުކުރުމުގެ މަސައްކަތް ފެއްޓެވި. މިއަދު ހުޅުމީދޫ ސިއްހީ މަރުކަޒަކީ ރޭގަނޑު 12 ޖެހުމުން ބަންދުކުރާ ތަނެއް ނޫން. މިއަދު ހުޅުމީދޫ ހެލްތް ސެންޓަރުގަ ތިން މެޑިކަލް އޮފިސަރުން 24 ގަޑިއިރު ޚިދުމަތް ދެއްވުމުގަ ދެމިތިބޭ. މާޒީގަ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ދޭތެރެ ދޭތެރެއިން އައުޓްރީޗް ޕްރޮގްރާމްތައް ވެސް ހިންގާފަވޭ. އެ ޕްރޮގްރާމްތަކުގަ އަންހެނުންގެ ޑޮކްޓަރުންނާ އެހެނިހެން ޑޮކްޓަރުން މަދުމަދުން ހުޅުމީދޫއަށް ޒިޔާރަތްކޮށްފަވޭ. އެހެން ނަމަވެސް ޑޮކްޓަރަށް ދެއްކުމާއެކު އަނެއްކާވެސް އުފުލަން ޖެހެނީ ބޮޑު ތަކުލީފެއް. ރައްޔިތުންނަށް ޖެހެނީ އަނެއްކާ ދަތުރުފަށާ ހިތަދުއަށް ގޮސް ސްކޭންކޮށްގެން އަނބުރާ ރަށަށް އަންނަން. ރައްޔިތުންގެ ވޭނީ ތަކުލީފްތަކަށް ނިމުން ގެންނެވުމަށް ހުޅުމީދޫ ސިއްހީ މަރުކަޒުގެ އިމާރާތް އިތުރަށް ބޮޑުކޮށް، ލޮލުގެ ޑިޕާޓްމަންޓާ، ދަތުގެ ފަރުވާއަށް ޚާއްޞަ ޑިޕާޓްމަންޓާ، އީއެންޓީއާ، ޑަޔަލިސިސްއާ، ފިޒިއޮތެރަޕީއާ، އެކްސްރޭ ނެގުމުގެ ޚިދުމަތްވެސް މި ސަރުކާރުން ވަނީ ފައްޓަވާފަ. ރައްޔިތުން ޒަމާނުއްސުރެން އެދިއެދި ތިބި ކަންކަމަށް ނިމުން ގެނެސްދެއްވި. އެ ވަރަށް ބޮޑަށް ފަސޭހައެއް ދޯ، އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ހިތަދުއަށާ މާލެއަށާ ފުރަންވީމަ. އެގޮތަށް ހުރިހާ ހިދުމަތް ލިބުން އަދި ކުރިއަށް އޮތްތާނގަ ވެސް ހަމަ މިއަށްވުރެ ބޮޑަށް ހިދުމަތް ފުޅާ ދާއިރާއެއްގަ ލިބުން އަޅުގަނޑުމެންގެ އުއްމީދަކީ. ވަރަށް އުފާ ރަށުން މި ހުރިހާ ހިދުމަތް ލިބޭތީވެ. ކުރީގަ އަޅުގަނޑުމެން ދާން ޖެހެނީ ފުރައިގެން ހިތަދުއަށް. ހިތަދުއަށް ދިޔުމެކޭ މާލެ ދިޔުމެކޭ އަޅުގަނޑުމެންނަށް ވަނީ އެއްވަރު. ގާތްގަނޑަކަށް 2-3000 ރުފިޔާ ދާނެ ހިތަދުއަށް ދާންޏާ. ހަރަދު ކުރަން ޖެހޭނެ މި ގޮސް ކެއުމާ އެހެން ކަންތައްތަކަށް. އެ ދާ ދުވަހެއްގަ އަނެއްކާ އަޅުގަނޑުމެންނަށް ނަންބަރެއް ނުލިބިގެން އަނެއް ދުވަހު ދާން ޖެހޭނެ. އެކަހަލަ އެތައް ކަމެއްގަ ތިބެން ޖެހޭނެ. އެހެންވީމަ މި ތަނުން ލިބުމަކީ ވަރަށް ބޮޑު އުފަލެއް. ކުރީގަ އަޅުގަނޑުމެން ފައިގަ ބޭސްކޮޅެއް އަޅާލަން ވެސް އަނެއްހެން ބުނަންޏާ ދާންޖެހޭ ހިތަދުއަށް. މިހާރު އެއިން ހުރިހާ ކަމަކުން މި ތަތިވެގެން ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭ. ކުރީގަ މި އަޅުގަނޑުމެންނަށް އެއްވެސް ޑޮކްޓަރަކަށް ދައްކަން، ސްޕެޝަލިސްޓް ޑޮކްޓަރަކަށް ދައްކަން ބޭނުންވަންޏާ ދާންޖެހޭނެ ހަމަ ހިތަދުއަށް. އޭގެ ބަދަލުގަ މިހާރު ހަފްތާއަކު ވަރަށް ގިނަ ދުވަހު ހަމަ މި ހަތަރު ދުވަހު މިކޮޅުގަ ތިބޭނެ ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ތިބެގެން، ޑޮކްޓަރުންނަށް ދެއްކި ހަމަ ގޭގަ ތިބެފަ އައިސް ޑޮކްޓަރަށް ދެއްކުމުގެ ފަސޭހަކަން ލިބޭ. އެނޫނިއްޔަކާ ވަރަށް ގިނަ ވަގުތާ ހަރަދާ މި އެބަ ދޭ ފުރައިގެން އެހެން ރަށަކަށް ދާންވީމަ. މީގެ ކުރިން މަހަކު އެއްފަހަރު ނުވަތަ ތިން މަހުން އެއްމަހު ޒިޔާރަތްކުރި ސްޕެޝަލިސްޓުން މިހާރު ކޮންމެ ހަފްތާއަކު ހުޅުމީދޫއަށް ޒިޔާރަތްކޮށް ބަލިމީހުން ބައްލަވާ. އެގޮތުން ކޮންމެ ހަފްތާއަކު 14 ސްޕެޝަލިސްޓުން ހުޅުމީދޫ ސިއްހީ މަރުކަޒަށް ޒިޔާރަތްކޮށް ފަރުވާ ދިނުމުގެ އިންތިޒާމްތައް ސަރުކާރުން ވަނީ ހަމަޖައްސަވާފަ. ސިއްހީ ފަރުވާގެ ތެރެއިން މިއަދު ހުޅުމީދޫ ރައްޔިތުންނަށް އޮތީ އެންމެ ތަކުލީފެއް، މާބަނޑު މީހުން ވިއްސުމުގެ އިންތިޒާމްތައް. އެކަމަށްވެސް ސަރުކާރުން މިވަނީ މަސައްކަތް ފައްޓަވާފަ. އެގޮތުން ތިއޭޓަރު އެޅުމަށް ބިން ހަމަޖައްސަވާ ކުރެހުންތައް ނިމި ދެން އޮތީ އަމަލީ މަސައްކަތް ފަށައިގަތުން. ސިއްހީ ދާއިރާއަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ގެންނަވަމުން ގެންދަވާ އިންޤިލާބީ ބަދަލުތަކުގެ ތެރެއިން ސިއްހީ ޚިދުމަތްތެރިންގެ މުސާރައަށް ގެނެސްދެއްވި ކުރިއެރުމާއެކު، ހުޅުމީދޫ ސިއްހީ މަރުކަޒުގެ ޚިދުމަތްތެރިން ވެސް ތިބީ ޚިދުމަތުގަ އާ ރޫހަކާއެކު ކުރިއަށް ދިޔުމުގެ އަޒުމުގަ. މުސާރައަށް މިގެނެވުނު ހެޔޮ ބަދަލަކީ އެންމެން ވެސް ބަލައިގަންނާނެ ބަދަލެއް ނޫންތޯ؟ އެ ކުޑަ އެއްޗެއް ނޫން ބޮޑުވެގެން ދިޔައީކީ. އަޅުގަނޑު ދެން މުސާރަ ޝީޓުގަ ސޮއިކުރާނީ އަޅުގަނޑު. އަޅުގަނޑަށް އެބަ ފެނޭ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް 28,000 ރުފިޔާއެއް، 30,000 ރުފިޔާއެއް މިހާރު ލިބޭ މުވައްޒަފުން އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ. މިސާލަކަށް ނާސް، ލެބޯޓްރީ ޓެކްނޮލޮޖިސްޓު މި ބޭފުޅުންގެ ތެރެއިން. މިއަދު ހުޅުމީދޫގެ ރައްޔިތުންގެ ސިއްހީ ޚިދުމަތަށް އައިސްފައިވާ ކުރިއެރުންތައް ރައްޔިތުން ބަލައިގަނޭ. ހުޅުމީދޫ ސިއްހީ މަރުކަޒަކީ ކޮންމެ ދުވަހަކުވެސް އެތައް ރައްޔިތުންނަށް ޚިދުމަތް ހޯދަމުން އަންނަ ސިއްހީ މަރުކަޒެއް. މީދޫއާ ހުޅުދޫގެ ރައްޔިތުން ޚިދުމަތް ހޯދުމަށް ބަރޯސާވެފައިވާ މި ސިއްހީ މަރުކަޒުގެ ފެންވަރު ރަނގަޅުކަން ރައްޔިތުން ފާހަގަކުރޭ. މިގޮތުން ބައެއް ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްގަ ނެތް ޚިދުމަތްތައް އަދި ހޮސްޕިޓަލްތަކުން ދެމުން އަންނަ ފެންވަރުގެ ޚިދުމަތްތަކެއް މި ސިއްހީ މަރުކަޒުން ފޯރުކޮށްދެމުން އަންނަކަން ވެސް ރައްޔިތުން ފާހަގަކުރޭ. އަދި މި ސިއްހީ މަރުކަޒުން ފޯރުކޮށްދެމުން އަންނަ އާ ޚިދުމަތްތަކާ އެކީގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބެމުން އަންނަކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މުސްތަގުބަލުގަ އާ އިތުރު ޚިދުމަތްތަކެއް ވެސް ފޯރުކޮށްދެވޭނެކަން ސިއްހީ މަރުކަޒުން ވަނީ ފާހަގަކުރައްވާފަ. އައްޑޫ ސިޓީ މީދޫއިން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް.